Hello, bai rok, hinkhe norok saidi man tabuk kaisa news viral wngwi tongmani, hinkhe Gumoti TV ni news o nukmani, obo borokno Gumoti TV no call khaiwi domki rwi tongkha, norokno dongso khaina phaio, phaimani hinwi. Bangladesh ni khoroksa borok Bangladesh ni phaiwi oro Gumoti TV o phone khaiwi se challenge khai phaiwi romphaidi, Jompui Jola o hinwi sawi tongkha. Hinkhe bo Sir Ranjit Debbarma ni news rokno Bangladeshi rokno rwkhlaimani nugwi bo belai kheno jolijagwi o Bangladeshi bo challenge khai tongkha. Bo srai srai no sai tongkha bo Bangladesh ni phaimani dongso khainani bagwi phaio hinwi. Hinkhe bo phaiwi tabuk 15 mas kai tongkha hinwi sai tongo bo. Hinkhe bo dongso khaiwi waisano challenge khai sai tongo, phai rom, phai mankhe romphaidi hinwi. Hinkhe norok je Jompui Jola ni borok rok norok bono nukha hinkhe waisano tangdi, waisano film pairwi ridi bini. Bo tamo aswk challenge khai tongkha, nai naidi norok bono nugwi nuda nukno oro je tongnai rok, hinkhe nai naidi boni bo Bangladesh ni phaiwi oro business rok da khai tongkha illegal babe, hinkhe boni profile nugwi to kisa misa bo business rok no khai tongkha na oro, hinkhe norok je bono nuknai, bono romwi waisano wngkoti. Tabuk news o viral wngjak Gumoti Express TV omo channel oro norok naimano full video, video kisisa. Hinkhe norok bo je call khai samani o call ni voice record bo khwnai naidi. ভাবে কাজ করি এখানে, পারলে ধরে দেখা। চুদির ভাই, তোরাকে ধ্বংস করার লাগি আসছি রে চুদির ভাই, তুই খালি আয় একবার এখানে। আচ্ছা, তুমি এসে দেখ, জম্পুই জেলা থানা। জম্পুই জেলা, এটা ত্রিপুরা তো নাকি? ত্রিপুরা, হ্যাঁ। হ্যাঁ, জম্পুই জেলা কোন জায়গা? জম্পুই জেলা তো বুঝলাম, কোন জায়গা? জম্পুই জেলা বলে কিচ্ছু নেই, বাংলাদেশি হয়তো বা তুমি, সেই জন্য কোন ডিস্ট্রিক্ট সেটা তুমি জানো না। বাংলাদেশ থেকে কবে এসছো? আমি বাংলাদেশ থেকে কবে এসছো? বাংলাদেশ থেকে কবে এসছো? তোমাকে যেটা বলেছি সেটা বলো। তোমার নামে এফআইআর করা হবে। সংবাদ মাধ্যমকে হুমকি দিচ্ছ তুমি ফোন করে। একটা সংবাদ মাধ্যমকে তুমি ফোন করে হুমকি দিচ্ছ, তোমার নামে এফআইআর করা হচ্ছে। জম্পুই জেলা কোথায় বাড়ি তোমার, বলো। আমি জম্পুই জেলাতে কাজ করি, তুই এসে দেখ। লোকেশনটা ট্র্যাক করো একটু। হ্যাঁ, কোথায়? জম্পুই জেলা কোথায় কাজ করো? তোমার বাড়ি কোথায়? Colony, colony. Colony? তোমার অরিজিনাল বাড়ি কোথায় সেটা বলো। ইন্ডিয়ান তো নাকি বাংলাদেশি? আবে, আমরা বাংলাদেশি, অবৈধভাবে কাজ করি এখানে, পারলে ধরে দেখা। বাংলাদেশি অবৈধভাবে? থাকি আমি। বাংলাদেশে কি কর? আমি থাকি। থাকো কোন জায়গাতে? উদয়পুরে আগে ছিলাম, এখন জম্পুই জেলাতে আছি। উদয়পুরে কোথায় ছিলে? কেল্লা, কেল্লাতে। কিল্লাতে ছিলে। বাংলাদেশ থেকে কবে এসছো তুমি এখানে? এখানে আসা 15 মাস হলো। 15 মাস? কেন, বাংলাদেশে কি খাওয়ার বা এখানে কাজ করার জায়গা নেই? চুদির ভাই, তোরাকে ধ্বংস করার লাগি আসছি রে চুদির ভাই, তুই খালি আয় একবার এখানে। আচ্ছা, তুমি সংবাদ মাধ্যমকে যে হুমকি দিচ্ছ সেটা জানো? হ্যাঁ, দিছি। সংবাদ মাধ্যমকে হুমকি দিচ্ছ বাংলাদেশ থেকে এসে নাকি? হ্যাঁ। ঠিক আছে, তোমার ছবি সহকারে তোমার নাম্বারটা এখন ইউজ হচ্ছে এবং তোমার বিরুদ্ধে মামলা হচ্ছে থানায়। ওকে, কর।